వెల్కమ్ టు లాల్సా కిచెన్. ఈరోజు మనము ఎంతో హెల్దీగా ఉండే జొన్న పిండితోటి రొట్టె ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఇది మీరు బ్రేక్ఫాస్ట్ టైంలోనే కాదు, డిన్నర్ టైంలో కూడా ఈ రెసిపీ అన్నది ప్రిపేర్ చేసుకోవచ్చు. చాలా సింపుల్, చాలా ఈజీ కూడా. అయితే ఇప్పుడు ముందు మనం దీనికి కావాల్సిన పదార్థాలు, ఇది ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు మనము చూసేద్దాం. కావలసిన పదార్థాలు: జొన్న పిండి 5 కప్పులు. అయితే నేను ఈ జొన్న పిండి అంతా కూడా ఈ కప్పు తోటి 5 తీసుకున్నానండి. సో 5 కప్స్ ఆఫ్ జొన్న పిండికి అదే సేమ్ కప్ తోటి 1 కప్ బియ్యపిండి తీసుకోవాలి. ఈ విధంగా తీసుకున్నాక కరివేపాకు సన్నగా తరిగి తీసుకోవాలి. కొత్తిమీర కూడా సన్నగా తరుక్కుని తీసుకోవాలి. పచ్చి కొబ్బరి తురుము వచ్చేసి ఒక 1/2 కప్ తీసుకుంటే సరిపోతుంది. కారం 2.5 స్పూన్స్, ధనియాల పొడి 1 స్పూన్, ఉప్పు రుచికి సరిపడా, నువ్వులు కొన్ని, అల్లము తురిమినదండి, ఇది 1 స్పూన్ తీసుకోవాలి. గ్రేటెడ్ అల్లం 1 స్పూన్ తీసుకోవాలి. జీలకర్ర కొద్దిగా, క్యారెట్స్ ఇవి ఒక 3 పెద్దవి నేను ఈ విధంగా పొట్టు తీసుకొని తురుముకొని తీసుకున్నాను. అయితే ఇప్పుడు ప్రాసెస్ చూసేద్దామండి. ముందుగా స్టవ్ వెలిగించుకొని ఒక గిన్నెలోకి వాటర్ తీసుకోవాలి. ఈ వాటర్ ఏదైతే ఉందో కొద్దిగా వేడైతే సరిపోతుందండి, మరి మరిగించాల్సిన అవసరం లేదు. సో కొద్దిగా వామ్ అయ్యాక మనం స్టవ్ ఆఫ్ చేసేసుకోవాలి. అయిపోయిందండి. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేసేసుకుంటున్నాను. ఇప్పుడు ఇదే సేమ్ జొన్న పిండిలోకి నేను 1 కప్ బియ్యపిండి, ముందుగా సిద్ధం చేసుకున్న క్యారెట్ తురుము, సన్నగా తరిగి పెట్టుకున్న కరివేపాకు, సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర, పచ్చి కొబ్బరి తురుము, జీలకర్ర, అల్లం తురుము, నువ్వులు, ఉప్పు, ధనియాల పొడి, కారం ఇవన్నీ కూడా వేసుకొని అంతా కలిసేలాగా చక్కగా మనం ముందుగా కలుపుకోవాలండి. సో ఈ విధంగా కలుపుకున్నాక మనం గ్రాడ్యువల్గా, అంటే ముందుగా మనం వాటర్ వార్మ్ చేసుకున్నాం కదా అండి, సో ఆ వాటర్ మనం గ్రాడ్యువల్గా యాడ్ చేసుకుంటూ ఈ పిండి అంతా కూడా కలుపుకోవాలి. ఈ విధంగా కొన్ని వాటర్ యాడ్ చేసుకుంటూ మనం ఇదంతా కూడా మిక్స్ చేసుకోవాలి. ఈ విధంగా అంతా కూడా పిండి సిద్ధం చేసుకున్నాక కొద్దిగా తీసుకోవాలి. కొద్దిగా తీసుకొని మనం ఇప్పుడు దోస పెనంకి ఆయిల్ అప్లై చేసి ఈ విధంగా అంతా కూడా అప్లై చేసి మనం ఏదైతే కొద్దిగా తీసుకున్నామో ఈక్వల్గా ప్రెస్ చేయాలి. అంతా కూడా ఈక్వల్గా ఈవెన్గా ప్రెస్ చేసి ఈ విధంగా హోల్స్ చేసుకోవాలి. మధ్యలో హోల్స్ చేసుకోవడం వల్ల మనకి చక్కగా ఉడుకుతుంది. ఇప్పుడు నేను ఆయిల్ యాడ్ చేసుకుంటున్నాను. అన్ని హోల్స్లో ఆయిల్ యాడ్ చేసుకోవాలి, అలాగే చుట్టూరుగా కూడా మనము ఆయిల్ అన్నది యాడ్ చేసుకోవాలి. ఈ విధంగా రెడీ చేసుకున్నాక స్టవ్ ఆన్ చేసుకొని మళ్ళీ మనము ఈ ప్యాన్ ప్లేస్ చేసుకొని మూత పెట్టుకొని కాసేపు సిమ్లో కానీ మీడియం ఫ్లేమ్లో కానీ ప్రిపేర్ చేసుకోవాలి. ఇప్పుడు మనం ఒకసారి మూత తీసి చూద్దాం. ఈ విధంగా చేసుకోవడం వల్ల మనకి చక్కగా ఉడుకుతుంది, అలాగే రోస్ట్ కూడా అవుతుందండి. 2 వైపులా కాల్చుకోవాలి. రెడీ అయిపోయిందండి. ఇప్పుడు మనం ఇది ఒక ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకుందాము.
ఇదే విధంగా అన్నీ కూడా ప్రిపేర్ చేసుకోవాలి. అయితే మనం ఇది పెరుగుతో సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. ట్రై చేసి టేస్ట్ ఎలా ఉందో నాకు కమెంట్ చేయడం మర్చిపోవద్దు. ఇది చాలా హెల్దీ, అందరూ ఇష్టపడతారు. తప్పకుండా ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.